고양이 풀 뜯어먹는 소리 개들이 풀을 뜯어 먹으면 비가 온다고 하던데 고양이가 풀을 뜯어 먹으면 비가 올까요? 내일 날씨를 보면 알겠죠? 이 고양이는 처음 봅니다. 근데 아주 저한테 살갑게 불어요. 쨔우 많이 먹어 아이고 보여줘 아이고 할퀸데? 귀찮다는거잖아 가야겠다 쨔우 고양이 풀 뜯어 먹겠어요 들리세요? 고양이 풀 뜯어 먹는 소리 맛없어? 이 고양이가 처음 보는대로 이렇게 잘 따라요 부침성이 있네요. 집에서 키우는 고양이에요 보니까 쨔우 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 파미 베데레 꼬미뚜 깨미 이래 뭐야 쨔우 베로 세이 체크 Contain 최대한 아플리 리포 애호езж roku scalar уры tahun 너는 어른들 이래요. 응. 에이. 아니, 집에서 조금 전에 제가 튀기만 먹었는데 그 냄새가 배여서 맛있어 보여서 그럴까요? 밥 오징어 튀기만 먹었거든요. 신선 냄새가 날까요? 응. 쭈우. 이거 보이죠? 이거 보이죠? 응. 이거 보이죠? 이거 보이죠? 응. 아야. 에이구, 할퀸데이? 에이. 귀찮다는걸. 가야돼. 쭈우. 응. 고양이 풀 뜯어먹고 있어. 들리세요. 고양이 풀 뜯어먹는 소리. 맛없어? 응. 응. 랑이. ㅇㅇ. ㅇㅇ. ㅇ multiplic이도 맛있어. 굿. 엎이. 여보니. 오빙이. 명. 서서. 오크림. 아시, 여보니. 에이. 넓. 네. 가까이에서 찍은 거 고양이가 거의 호랑이 수준이에요. 크기가. 근데 실제로 그렇게 크진 않아요. 일반적인 고양이는 어른고양인데 보니까 배가 축 늘어진거 보니까 앙컷인가봐요. 이것에서는 고양이 울음소리를 이렇게 흉나를 내요. 한국에서 야옹야옹 이라고 하잖아요. 여기는 미야옹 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 마오마오 이렇게 하기도 하고요. 그러니까 마오 쪘던 것처럼 마오마오 아 미야옹 이거는 영어 사람들 영어권에서 미야옹 미야옹 이라고 하죠. 미야옹 미야옹 마오마오 비 걸러나요? 비 뜯어 먹는거 보니까 맛있게 먹네 에이 근데 좀 까치 까치랑 이게 보리 비슷하게도 이렇잖아요. 이게 뭐지요? 겉보리 뭐 하여튼 뭐 그런 야생보리인가요? 뭐 그랬더니 저게 걸치니까 혓바닥에 이게 배치잖아요. 얻어주어야 되겠어요. 어 만져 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 미야옹 아 이제 뜯어 먹는다. 제가 조금 전에 건들리는 씨는 좀 뜯어줬거든요. 그랬더니 이제 좀 뜯어 먹어요. 자유 많이 먹어. 초아 뚜띠 모두 안녕. 감사합니다. 네 교권